안녕하세요, 타입니다. 이번에는 사운드 켰지? 안녕하세요. 야루예요. 가윈이에요. 바보 가위다니야. 강퇴. 안 돼요. 강퇴. 안 돼요. 강퇴. 시작을 해볼게요. 스킨 바꿔. 예슬이로. 예슬이밖에 없잖아. 안녕하세요. 바보. 제가 사실 이 클랜의 마스터입니다. 제가 마스터예요. 아니 제가 마스터였는데 제가 마스터를 넘겨주고 구라치지 마요. 탈퇴를 한번 했었는데 구라치지 말라고요. 근데 이 사람이 지금 제가 이거를 레벨을 완전 많이 올려놨는데 그걸 다 날려먹었다라고요. 아니라고요. 맞잖아요. A 오세요. 시끄럽고. 싫어요. 잡았다. 가위 A 왔잖아. 되게 오랜만에 보는 것 같다. 칸잡으로 잡혀라. 가자마자 잡히라 달아났지. 아이고. 여러분 아까 있잖아요. 저희가 연애를 돌리고 있었거든요. 근데 갑자기 계속 연장선이 막 16라까지 갔을걸요? 그치? 너무 많이 가가지고 결국엔 그냥 끝났어요. 우리가 이겼어. 어? 응? 그거 연장 많이 간 거. 우리가 이겼잖아. 그리고 난류는 제 도움으로 이겼습니다. 계속 치킨만 먹고 저희가 오늘 피자랑 치킨을 먹었어요. 좋겠죠? 화장실에서 볼일 좀 봅시다. 빨리 나오세요. 진짜 안 나와. 그냥 가야겠다. 나 진짜 화장실 혼자 갔다 가야지. 온다는 줄. 렉 걸려. 오가라. 거기다가 사탕 돌렸는데. 오거라. 뭐야, 왜 나 혼자 나왔어? 2명. 위로 오면 2명이다. 위로 오면 뚫릴걸? 빨리 와. 그냥 와. 오케이, 이거 뚫었습니다. 네, 잡혔어요. 뚫었는데. 오기 1명. 씨. 나 요즘 컨트롤 되게 안 좋아졌다. 이거는 부계입니다. 되게. 부계스럽고. 아니에요. 저 언니 지금 본 게예요. 개소리야. 제가 사실 저 언니에게 계정을 줬는데 저 언니가 레벨 다 날려버렸어요. 개 어이가 없네. 진짜 날려버려가지고 제가 레벨 못 날려요, 바보예요? 아니에요. 날릴 수 있어요. 네. A에 다 불렸네요. 지금 B 부시고 올게요. 네. 저는 A 뚫고 있을게요, 열심히. 오과. 나 혼자 남았잖아. 오과라. 아니 왜 구타합니까, 도가치님? 누가죠? 오과. 얘 죽이자. 죽일 수 있을 것 같은데. 왜 그래, 날려야 돼. 왜 내 걸 뺏어가지고. 내 거잖아, 넬름이. 천벌 받은 거야, 너. 천벌. 네, 지금 이 영상에 출연하신 넬름님, 네, 제가 없애드릴 테니까 오십시오. 인성 봐라. 우리 이겼다. 오케이. 우리 이거 이길 것 같은데. 맞아. 얄루는 질 것 같지만 저는 이길 것 같네요. 아니, 뭔 소리입니까? 조용히 좀 하세요. 조용히 좀. 지금 새벽이에요. 뭔 소리예요? 아니, 지금 오후 8시 9분입니다. 아니, 구라를 치세요. 지금 자는 사람들도 있어요. 입이나 사세요. 만화에선 자는 사람들도 있다고. 아니, 무슨. 되게. 지금 여기 동진이랑 놀고 있어요. 정렉입니까? 정례가 아니야. 얘가 그냥 멈춰져 있는 거야? 잡았다. 자, 애기 한 명 가는데. 저는 여기에 한번 숨어 있도록 하겠습니다. 그러면 얘들이 오면 썩 하고 덮치는 거죠. 욕 한번 써주고요. 야, 애기 한 명 갔어. 구라차지 마. 만화에서 자는 사람들 있어. 지금 몇 명이지? 옥 뚫린 것 같은데. 옥 뚫렸을걸? 이미 한 번 뚫렸네. 비어요. 잠깐 너 그쪽에서 지켜라. 지키는 게 아니지. 안 올 것 같아. 고막 터져요. 지금 제 귀가 아픕니다. 복귀에도 나루님 요즘 좀비고를 많이 안 하시더라고요. 나루님. 못 가세요, 니마. 이 영상을 보고 계시는 나루님. 잡을 수 있었는데.
조용히 하세요. 세 명이서 못 잡고 있어. 잡았습니다. 네. 응. 돈까스님. 네, 돈까스 먹고 싶네요. 돈가스 김밥이나 먹으세요. 돈가스. 조용히 좀 하세요. 아람이. 귀 아픕니다. 오고고. 저 사람 오케이. 이겼습니다. 내 캐리다 내 캐리. 아, 뭔 소리야? 캐리와 장난감 친구들 왜 캐리예요? 지금 사칭을 한 거예요. 사칭죄. 제가 친구를 하느라 숨 넘어갈 거예요. 조용히 좀 하세요. 숨 넘어갈 거예요. 조용히 하세요. 저 지금 한 번만 깨면 그 레더가거든요. 아, 저는 아직 많이 깨야 돼요. 그러니까 빨리 들어오세요. 그리고 그거 좀 바꾸세요. 아, 채팅이요? 네. 왜요? 투자 안 합니다. 제가 그냥 만들어서 할래요. 1인큐 합시다. 우리 내기 하자. 응? 1인큐 해가지고 서로 왜 그래? 1인큐 해가지고요. 합시다. 네? 네? 1인큐 해서 네. 진 사람 그래요. 전 시작할게요. 아니 진짜 시작했네? 미쳤어요? 미쳤냐고요? 도레미파 미쳤어요? 네. 아재 개그. 아재네. 아재. 딸류. 천재. 아, 왜 이쪽에서 오니? 내 지름길로 가려고 했잖아. 내 노은이. 풀어주세요. 욕쓴다. 계란! 언니, 다른 사람이 아니래잖아. 못 간다. 네. 다른 사람이, 언니가. 해가지고, 아니! 님이 못한 거예요. 저는 분명 살렸습니다. 제대로. 훗날 질래요? 렉걸려. 역시 뭔가 방송을 하면서 하면 렉걸립니다. 아까? 님 캐리해줄 거는 씨바. 아니. 시바견이요. 시바견 솔직히 귀여워. 제가 편집할 때 이 부분은 따로 다른 편집자 안 다른 돼. 나 편집자다야. 내가 편집할 거야. 따로 제가 처리해드리도록 하겠습니다. 따로 제가 처리해드릴게요. 에이 왜 아무도 없냐? 이거 질 것 같은데? 이거 질 것 같아 지금. 야 오고 와, 나 한 번에 2명 나 캐리했네. 오른쪽으로 오네. 개 같은 소리입니다. 오케이, 준영이 잡았고요. 오케이, 동진아 가자. 닭처럼. 닭처럼 이렇게 버렸어. 이거는 진짜 실수. 시바견도 실수지만. 안돼, 비에 안 들어오네. 근데 솔직히 얘가 엿을 좀 많이 먹을 봐봐요. 얘 엿을 되게 많이 먹을 스타일이죠. 내가 생각해도 어이없죠? 배터리가 부족해. 봐봐요. 엿 먹을 스타일이에요. 배터리가 지금 무서워하거든요? 오늘 방송 꽤 많이 찍기로 했는데 배터리가 씨바. 15%네요. 그냥 욕 쓰면서 합시다. 그래요. 제가 다 처리해드리도록 하겠습니다. 솔직히 얄류는 제가 새끼입니다. 어떤 짤을 구했거든요. 그 안 나. 스폰지밥 씨발. 그런 짓은 하지 마. 근데 그거 너네 짤이 나 그거 보내줘. 나 그거 보내줘. 그 영상이 있어요. 너 몇 프로야 지금? 15%입니다. 자 오늘 영상은 여기까지. 그럼 안녕.